나르왈 로봇 청소기 한 달 써봤습니다. 써보니 이건 그냥 로봇이 아닌데요. 걸레가 회전도 아니고 진동도 아니에요. 45도 온수로 계속 적셔가면서 바닥을 밀어버려요. 작동하는 내내 내부적으로 걸레를 세척합니다. 그래서 더 깔끔하게 닦이더라고요. 문턱 4cm 높이는 그냥 넘어가는데요. 매트도 안 걸리고 러그 위에 올라가면 물걸레를 자동으로 들고 진공 흡입만 합니다. 침대, 가구, 밑, 사각지대 없이 쑥 들어가는데요. 보고 있으면 괜히 쾌감와요. 그리고 저희 집안은 강아지 털, 긴 머리카락까지 난리거든요. 근데 나루왈 특허 탱글 브러쉬가 털 감김 없이 쓸 수 있어 좋더라고요. 청소 끝나고 오수통 열어보면 아, 우리 집 이렇게 더러웠어? 소리 나옵니다. 제일 중요한 패드는 충전 스테이션에서 45도에서 80도 온수로 자동 세척해줍니다. 열풍으로 바짝 말립니다. 내가 할 건 아무것도 없어요. 청소 스트레스라면 이건 진짜 생각해볼 만합니다.